시청자 여러분 안녕하십니까? 오늘은 2025년 1월 20일 월요일, 음력으로는 섣달 20하루 대한입니다. 오늘 주요 내용입니다. 최근 년간 우리주가 산림 초원 자원에 대한 보호 보건 수준과 관리 능력을 전면 향상시키고 생태 환경을 지속적으로 개선하며 녹색 발전을 추동한 데서 2024년 만족스러운 생태 답안지를 바쳤습니다. 성당위 상무위원이며 선전부 부장인 조로보가 19일 우리수에서 화룡 러리커 풍경구 선봉 스키장 겨울철 관광교통로선 풍경구 안전 운영 및 관광시설 보장 등 사업을 조사 연구했습니다. 주당위 선전부, 주문화예술계연합회, 주문화라디오 텔레비전 방송 및 관광국에서 공동 주최한 설맞이 문화활동이 18일 연결서역에서 펼쳐졌습니다. 아래 상세한 소식 전해드리겠습니다. 2024년 우리주는 전국 기후 적응형 도시 건설 심화 시험점에 선정돼 전성에서 유일하게 전국 생태환경 분야 경려 표창 도시로 됐습니다. 우리주에서는 국토록화 공사를 전면 실시해 조림 17만 4천 무, 산림보호 복원 3만 7천 무를 완수했고 림업 온실가스 흡수원 배상 기제를 혁신해 성내의 공백을 메웠으며 동부범, 동부표범 개체수가 각기 70마리, 80마리 정도로 증가되는 등 만족스러운 생태 답안지를 바쳤습니다. 최근 년간 우리주에서 녹소청산이 곧 금산, 은산이라는 리념을 확고히 수립하고 실천하면서 사람과 자연이 조화롭게 공생하는 높이에 서서 전주 산림초원 자원에 대한 보호, 복원 소존과 관리 능력을 전면 향상시키고 생태 환경을 지속적으로 개선했으며 녹색 발전을 추동한 데서 생태계와 생물 다양성이 지속적인 개선을 가져왔습니다. 연길, 녹화, 미화 등 도시 환경지를 제고하고 대중 생활지를 개선하며 도시 식별도를 증강하는 생태 민생 공정을 착실하게 추진했습니다. 하장지, 림장지를 전면 추진해 산림초원 자원의 질과 하천, 호수 관리 보호 수준을 부단히 제고함으로써 연변의 산이 항상 푸르고 녹수가 지속적으로 흐르게 했습니다. 동북범 표범 국가공원 총체계획 편성 사업에 깊이 참여하고 동북범, 동북표범 및 그 서식지 보호 전문 행동을 전개했으며 동북범 표범 국가공원 생태보호 복원 공정을 통괄 실시하고 덫제거, 밀렵 단속 등 전문 행동을 상시적으로 전개했으며 동북범 표범 국가공원을 주체로 하는 자연보호지 체계를 서둘러 건설해 공원 내 생태 환경이 지속적으로 좋아지도록 했습니다. 한계 난관 공략 5개 제고 고품질 발전 촉진 전문 행동을 혁신적으로 전개하고 물, 대기, 토양, 생태 보호, 환경 관리 등 5대 분야 질의 능력을 부단히 제고했습니다. 전주 생태환경 위험 우환 조사 정돈 질 효과 제고 100일 회전 전문 행동을 펼쳐 생태환경 문제와 우환을 전면 조사 정돈했습니다. 발전 관리에서 반드시 환경 보호를 관리하고 생산 관리에서 반드시 환경 보호를 관리하며 업종 관리에서 반드시 환경 보호를 관리하는 연변조 실시 방법을 탐색 실시하고 42개 직능 부문의 사업 직책을 일청 정리해 생태 환경 보호 책임을 다졌습니다. 연변조 우량 수채 비례 제고 행동 방안 2023-2025년을 제정했습니다. 맑은 하늘과 청산 녹수를 보호하기 위해 1년의 생태보호 종합조치를 내놓았습니다. 전주 24개 국가통제수질 단면의 우량수채 비례는 95.8%로 전국 평균 수준보다 6.4%포인트 높아 14호 이래 가장 좋은 수준을 기록했으며 세계 수질 단면은 4류에서 3류로 제고됐고 단면 제고수가 우리성 1위를 차지했습니다. 전주 9개 사용 중 현금 및 그 이상의 도시 집중식 식수 수원지 표준 도달률이 100%로 지수 사업 성과가 생태환경부의 통보 표창을 받았습니다. 공기질 우량 일수 비례가 연속 4년 전성 1위를 차지해 전국 기후 적응형 도시 건설 심화 시험점 도시에 성공적으로 입선됐습니다. 도나 훈춘이 국가생태문명건설시범구로 비준받았고 도나 룡정이 성급 녹수청산이 곧 금산, 은산 실천혁신기지에 입선됐습니다. 성당위 상무위원이며 선전부 부장인 조로보가 19일 우리수에서 화룡 러리커 풍경구 선봉 스키장 겨울철 관광교통로선 풍경구 안전 운영 및 관광시설 보장 등 사업을 조사 연구했습니다.
졸업원은 빙천, 설지도, 금산, 은산이라는 이름을 충실하게 실천하면서 유리한 기회를 다잡고 고품질 빙설 관광 상품 공급을 최적화하고 장백산 빙설 명함을 만들어 길림성 빙설 관광 산업의 고품질 발전을 전력 주동해야 한다고 강조했습니다. 주당위 상무위원이며 선전부 부장인 김기덕이 조사 연구에 배행했습니다. 화룡 로리커 풍경구에서 졸업후 일행은 선유의 서른 쉼터, 로리커 호심, 관광계 봉사 중심 등 곳을 돌아봤습니다. 졸업원은 다음과 같이 지적했습니다. 빙설 산업은 길림성의 특색 우세 산업으로서 자원 첨품이 좋고 시장 전망이 좋으며 소비 견인력이 크고 종합적인 견인성이 강한 바 이미 새로운 경제 성장점으로 됐습니다. 관광 1조 원급 산업 목표 실현에 초점을 모아 전력으로 장점을 더 강하게 만들고 특색과 우세를 더 두드러지게 해야 합니다. 빙설 산업 우세 집결을 강화하고 빙설 관련 산업의 융합 발전을 촉진하며 빙설 관광 상품 경영 모식 공급을 일층 풍부히 하고 최적화해 소비자들의 다양화, 고급화 체험 수요를 만족시켜야 합니다. 주변 교통 등 기초시설을 구전하게 갖추고 량질 봉사를 잘하며 관광시장 질서를 규범화하고 정밀화 수준을 높여 길림성 빙설 명함이 인심에 더욱 깊이 뿌리 내리게 해야 합니다. 선봉 스키장은 길림성 빙설 산업의 중요 대상 중 하나입니다. 졸업원은 스키장을 찾아 실지에서 대상 건설 정황을 살펴봤습니다. 그는 다음과 같이 강조했습니다. 세설 자원 우세에 의탁해 빙설 운동, 빙설 경제의 중요한 기회를 바싹 들어주고 대상 건설을 서둘러 추진하고 스키장의 전체적 질을 제고시켜 관광객에게 편리하고 편안한 놀이 체험을 제공해야 합니다. 안전 책임을 단단히 다져야 합니다. 문화관광시설, 식품안전, 도로교통 등 안전관리 통제를 강화하여 안전 최저선을 견결히 고수하며 수준 높은 안전보장으로 문화관광산업의 고품질 발전을 보장해야 합니다. 빙설관광이라는 이 출발점을 들어주고 문화관광산업이 한 계절에서 4계절로 뻗고 단일한 점에서 전반면으로 확장하게 하며 빙설관광의 뜨거운 효과를 확대해 길림성 경제사회 고품질 발전에 새로운 동력을 주입해야 합니다. 주인대 상무위원회 당조는 오늘 확대회의를 소집해 습금형 총석의 최근 중요연설 정신 및 성 14기인대 4차 회의와 주 16기인대 5차 회의 정신을 전달 학습했습니다. 주인대 상무위원회 당조 서기이며 주임인 최홍성이 회의를 사회하고 연설했습니다. 회의는 다음과 같이 지적했습니다. 주인대 상무위원회 각급 당조직에서는 성주인대회의 정신학습 선전 관철을 목적 및 근무 한식의 중요 임무로 삼고 정신실질을 깊이 터득하고 기준의 대조에 실시를 다잡아야 합니다. 첫째, 체계적인 학습을 참답게 조직 전개해야 합니다. 주인대 상무위원회 기관, 각 부문에서는 알심대로 조직하고 여러 가지 형식으로 회의 정신의 학습 전달과 관철 실시를 잘 들어주어 제반 임무 목표가 실제 구현되고 시료를 거두도록 확보해야 합니다. 둘째, 제반 사업의 실시를 착실하게 추진해야 합니다. 주당위 12기 7차, 8차 전체 회의와 주 16기인대 5차 회의에서 확정한 목표 임무에 따라 성인대회의 정신 학습 관철과 결부해 성당위, 주당위 결체 포치에 초점을 맞추고 일터 실지에 입각해 인대 사업의 결합점, 접점, 장력점을 정확히 찾아 당위의 결체 포치가 인대 사업 전 과정 각 방면에 실행되도록 확보해야 합니다. 셋째, 회의의 정신 전환을 확실하게 추진해야 합니다. 각 부서는 2025년도 사업 임무를 제고하고 관련 사업 보고와 지도 일꾼의 연설 정신을 일층 연구하며 우리주 실제와 각자의 사업 특점을 긴밀히 연계하고 목적성 있는 사업 조치를 제출해 회의 정신을 제반 사업 고품질 발전을 추동하는 성과로 확실하게 전환시켜야 합니다. 주인대 상무위원회 부주임들인 한장발, 류암지, 왕추구, 리수옥, 비서장 리경문이 회의에 출석했습니다. 가야금은 조선족의 가장 대표적인 현악기로 부드럽고 맑은 음색으로 많은 사랑을 받고 있습니다. 최근 기자는 연변 가무단을 찾아 가야금의 예술적 매력과 전승 발전 과정을 살펴보면서 혁신 속에서 무형문화가 보유한 새로운 생기와 활력을 느꼈습니다.
2000여 년의 역사를 지닌 가야금은 서정적인 표현 방식으로 희노 애락 등의 감정을 섬세하게 표현할 수 있어 조선족 전통 민속 음악에서 중요한 위치를 차지합니다. 2011년 5월 중국 조선족 가야금 예술은 제3진 국가급 무형문화재 목록에 등재됐습니다. 연변 가무단의 김영은 가야금 예술 전승인으로서 30여 년간 가야금에 몰두하며 깊은 경지에 이르렀습니다. 我从12岁开始学习家耶琴，家耶琴对我而言不仅仅是一种乐器，更是情感的载体。这几年呢，通过传承基地的公益课与直播平台的宣传推广，我对家耶琴普及教学、演奏方式的可观赏性方面进行了思考和实践。 전통 가야금은 12현으로 길이 약 152cm, 너비 17cm에서 21cm 사이이며 현은 명주실로 만들어져 맑고 부드러운 음색을 냅니다. 현대의 가야금은 연주 기법과 현의 구조가 개량되어 21현까지 늘어나면서 음악적 표현력이 더욱 풍부해지고 선율도 더욱 심금을 울립니다. 家耶琴的演奏技法丰富多样，既可以独奏、重奏、合奏，也可以弹唱。 家耶琴入门其实不难，但是想弹好就不是一件容易的事儿，必须要掌握它的韵味儿。 단연대 연변 가무단에서는 가야금 예술의 보존, 전승 혁신에 힘써왔습니다. 연변 가무단에서는 고전 곡목을 수집 정리하고 현대 음악과 융합해 연주했으며 온라인 생방송, 오프라인 교수, 교류 활동 등을 통해 가야금 연주법을 전국에 전파하고 가야금 예술의 영향력을 높여 점점 더 많은 사람들이 가야금을 알고 사랑하게끔 하고 있습니다. 每一个非遗项目传承至今都不容易，是一代又一代人付出努力的结晶。我作为家耶琴艺术传承人，我将带着这份热爱，尽自己最大的力量，保护、传承、发扬好这一艺术瑰宝，让家耶琴艺术一代代传承下去。 음력설이 다가오면서 훈춘 동상구 킹크랩 수입 무역이 점점 분망해지면서 명절 전 작은 고봉을 맞이했습니다. 최근 년간 시장에서 킹크랩 등 고급 수산물 소비 수요가 나날이 증가하면서 러시아에서 수입한 킹크랩이 중국인들의 설 음식상에 오르고 있습니다. 러시아산 신선한 킹크랩을 가득 실은 화물차들이 훈춘 동상구를 들어오고 있습니다. 훈춘 동상구의 천의 위치 조건과 훈춘에 편리한 철도, 항공 등 물류망 덕분에 신선한 킹크랩은 가장 빨라 당일이면 중국 여러 도시 주민들의 식탁에 오를 수 있습니다. 훈춘 동상구는 러시아 보세트 항구에서 불과 42km 떨어져 있고 짜르비노 항구에서 71km 떨어져 있습니다. 근열내 길림성에서는 대러시아 비내 2호 운송회랑 건설을 지속적으로 추진해 왔는데 깜차뜨가 짜르비노 훈춘 항로의 개통으로 킹크랩 및 기타 제품의 운송이 안정적이고 시간을 절약하며 가격이 저렴해졌습니다. 随着春节的临近，我们的订单量在持续增长。 每天要进口20多车螃蟹，活体帝王蟹对于生存环境和运输条件要求极为苛刻，存在高损耗风险。在海关零等待的服务保障下，大大缩短了通关时间，降低了货物损耗。不管来的多晚，都能够保证在当天进入咱养池，进行分拣之后，在24小时之内就能够搭乘飞机和高铁。 到达北京、上海、广州、深圳等多地市民的餐桌。 현재 전자상거래 생방송은 기업이 소비자와 연결하고 매출 증대를 추구하는 중요한 영업수단이 됐습니다. 훈춘시 수산물 기업들에서는 전의 지리적 위치와 매우 풍부한 해산물 자원을 바탕으로 전자상거래 생방송을 통해 고품질 해산물을 더 넓은 시장으로 진출시키고 있습니다. 훈춘 해산물 거리의 한 수산물 가게 생방송 진행자들이 생방송 플랫폼을 통해 전국의 네티즌들에게 킹크랩 등 해산물과 다양한 요리 방법을 추천해 소비자들의 구매욕을 자극하고 있습니다. 过年的时候每天也是大概100到200多单吧，然后平时也能有个30-50单。东三省也是多一些的一线城市他们购买的也比较多。我们这个粉丝量也是从刚开始的1000涨到了现在4万多。 수입 킹크랩의 생존율과 신선도는 기업의 생명선입니다. 이를 보장하고자 훈춘세관에서는 여러 조치로 킹크랩의 고효율 통관을 전력 보장하고 있습니다. 在提升通关效率方面，我们开辟绿色通道，提供72小时的预约通关服务。
形成了帝王蟹即到即报、即检即放的快速通关模式。 음력설을 맞아 명절 분위기를 짙게 하고 여객들의 출행 체험을 풍부히 하고서 주당위 선전부와 주문학예술계 연합회, 주문화라디오 텔레비전 방송 및 관광국에서 공동 주최한 설맞이 문화활동이 18일 연길서역에서 펼쳐졌습니다. 연길서역에서 연변가무단과 연변군중예술관의 배우들은 노래, 무용, 악기 연주 등 다채로운 문예 종목을 선보여 연변의 깊은 문화 저력과 독특한 민족 풍정을 전시했습니다. 정채로운 공연은 현장 여객들의 박수 갈채를 받았습니다. 이번 공연은 음력설 기간 여객 수송 사업을 빛내어 주고 출행하는 여객들에게 풍부한 문화 성연을 선사했습니다. 주최 측에서는 춘련, 복자, 전지 증정 활동을 펼쳐 여객들이 전통 문화를 체험하는 동시에 명절 축복을 지니고 귀가하게 함으로써 연변의 지명도와 호감도를 높여 우리주 문화관광 산업의 고품질 발전에 새로운 활력을 주입했습니다. 今天是已经在延边的最后一天，准备马上就要离开了。但是刚刚很碰巧，就是赶上了咱们的民俗表演，能看到咱们朝鲜族的歌舞表演，还有一些非遗的剪纸啊、福字这些文化，觉得很幸运也很开心。希望咱们延边的旅游能越来越好，能更多的人来欣赏延边的美景，吃咱们延边的美食。 연변 동북아 여객 운수 집단에서 일전 제9회 할빈 아시아 동계운동회 봉사보장차대 출정식을 가졌습니다. 봉사보장차대는 대형 관광 여객버스 12대로 구성됐습니다. 의식에서 연변 동북아 여객 운수 집단 관련 책임자가 봉사보장차대 운전수에게 깃발을 수여했습니다. 운전수들은 아시아 동계운동회 우수한 봉사를 제공하겠다고 선서를 했습니다. 作为奔赴亚冬会的保障车队，是承载着重大的责任与荣耀的征程。我们有信心、有决心，以实际行动展示我们延边东北亚客运集团的过硬的实力和良好形象，为亚冬会的成功举办贡献我们的全部力量。 해당 차대는 연변 지역에서 유일하게 이번 아시아 동계 운동회를 위해 봉사 보장을 제공하는 차대이며 1월 17일부터 2월 17일까지 봉사합니다. 음력설을 맞아 천상의 향연, 고전의 경리를 영화 음악 주제 콘서트가 18일 저녁 연변 노동자 문화궁에서 열려 주민들에게 문화 성연을 전사했습니다. 음악회에서 연변 가무단 교향악단은 영화 영웅 아들딸, 꽃 파는 처녀, 미션 임파서블 등 14부 고전 영화의 주제곡을 오케스트라, 바이올린 독주 및 독창, 사중창 등 다양한 형식으로 보여줬습니다. 이번 음악회는 현장 연주와 영사막 전경을 결합하는 형식으로 관객들로 하여금 영화 속 감동적인 순간들을 다시금 느끼게 만들어 관객들에게 잊지 못할 추억을 선사했습니다. 연변 령정팀이 한국 제주도로 이동해 2단계 동계훈련에 들어갔습니다. 연변팀은 지난해 12월 중순 운남 어깨로 1단계 전지훈련을 떠났었습니다. 연변팀은 그곳에 한 달간 머물면서 체력 비축을 하는 동시에 기술 훈련을 했습니다. 훈련에서 연변팀은 감독진의 지도하에 다양한 전술을 익히고 선수들 간의 호흡도 점차 원활해졌고 향후 경기에서의 전술 집행을 위해 튼튼한 기반을 마련했습니다. 2단계 동계훈련에서 연변팀은 훈련 강도를 진일보 높이고 훈련 내용도 한층 풍부히 할 예정입니다. 한편 구단 측은 연변적 선수 박시호를 영입했습니다. 주 문화라디오 텔레비전 방송 및 관광국에서 주최하는 2025년 무형문화재로 새해 축하 연변에서 설쉐기 계례 활동이 내일 연변박물관에서 가동됩니다. 가동식 당일 연변 문화관광 틱톡 계정, 연변라디오 텔레비전 방송국 연변정보항 사이트, 연변방송 애플리케이션, 연변라디오 텔레비전 방송국 틱톡 계정, 콰이소 계정, 영상 계정, 헤드라인 계정 등 플랫폼에서 동시에 가동식을 생중계합니다. 많은 시청 바랍니다. 오늘 연변 뉴스 여기서 마칩니다. 더 많은 뉴스 정보는 연변방송 애플리케이션에서 확인하실 수 있습니다. 시청해 주신 여러분 고맙습니다. 안녕히 계십시오.